안녕하세요, 사장님. 반갑습니다. 네. 저 TV로만 보던 데를 한번 와서 먹어보고 싶어가지고 오늘 왔거든요. 혹시 여기 여러 명이 와야 먹을 수 있나요? 저희 둘만 와도 먹을 수 있나요? 여러 명이 오시면 좋은데 네. 두 분이 오셔도 되고 한 분만 오셔도 드실 수 있습니다. 아, 그럼 서로 모르는 사람끼리 합석을 해서 같이 먹어요? 그런 또 묘미가 재미가 있어요. 네. 그래서 그럴 것 같은데 또 그런 중에서 가장 자연스러운 기분. 그럼 사장님 저희 네. 삼겹살? 흑돼지 삼겹살하고 목살하고 이렇게 섞어 드셔도 좋아요. 네. 그럼 흑돼지 2인분, 목살 1인분 이렇게 해서 한 3인분 정도 드시면 좋습니다. 맛있게 해주세요. 네. 여기가 엄청 뜨거운데. 그러니까 열이 벌써 올라오고 있네요. 키셨나봐요, 그새. 그니까. 여기 달궈줘야 되니까 이게 다 밑에 장작이구나. 그죠? 나무도 갖다 뗄감을 갖다 놓으셨네. 와, 그럼 밑에 자, 삼겹살 2인분하고 목살 1인분입니다. 소리가 장난이 아니에요. 오. 김치. 지금 와, 미쳤네, 거 미쳤어. 좋아요. 콩마늘을 이렇게 듬뿍 넣어주시네요. 벌써 고기 냄새가. 그 지리산에서 키운 흑돼지입니다. 우리 또 지리산 하면 또 친근하네요. 그죠? 저희가 버크저케이도 먹어봤잖아요. 그러니까요. 얘는 지리산 토종 흑돼지인 거예요? 예. 근데 확실히 다르네요. 우리가 집에서 고기 구울 때하고 여기 장작불이에요. 또 그런 것도 구경해봐야 돼. 우와. 오. 아니, 쌓여있어요. 이 철판을 장작불로 올린다고요? 그럼요. 와. 어떤 요리든지 그 강한 불에 빠르게 익혀내는 게 더 맛있잖아요. 그렇죠. 그렇게 생각하면 진짜 고기 맛있을 것 같아요. 이건 고기들에서 나온 기름인 거죠? 이게 지금? 네, 네. 우와. 근데 이 기름에다가 네. 야채를 볶으면 정말 맛있어요. 그래서 그런지 고기가 바삭바삭해요. 기대된다. 자르니까 많아지는데요? 점점 많아집니다. 아, 그래요? 그러니까. 와. 오, 좋아요. 박수를 치면 저드립니다. 묻었어, 야채로 고기를. 와. 이거야말로. 이제 박수를 치고 먹는 거예요. 이거 TV로 봤어요. 나와요. TV로 봤어요. 양이 너무 많은데요? 아니요, 그래도 다 드실 수 있어요. 아, 그래요? 와. 와. 생각보다 너무 많은데요? 이제 이렇게 드시고 나서 이제 저희 집이 원래 국수 전문점이었던 집이 네. 국수를 잘해요. 국수나 볶음밥에서 이렇게 같이 드시면 됩니다. 네. 그럼 맛있게 먹겠습니다. 맛있게 드세요. 자, 진짜 TV로는 되게 많이 봤거든요. 여기 소개하는 거. 그거 너무 그러셨어요? 궁금했었는데. 여러분 이렇게 유명한 맛집이 멀리 있지 않습니다. 고양시예요. 진짜 가깝게 있고 또 평일 낮에는 한가하네요. 네. 와볼만 하네요. 사람이 너무 많아서 못 먹을 줄 알았는데 그 정도는 아닌 것 같아요. 그리고 심지어 너무 빨리 해주시니까 뭐 기다리는 시간이 별로 없어가지고. 그거 너무 좋죠. 네. 금방이네요. 뚝딱 해주시네요. 저는 고기를 아예 쏙 싸버렸어요. 네네. 보여드려볼게요. 더 맛있나요? 짜자잔. 누가 찍더라도 찍겠죠? 고기에서 나온 기름이 같이 볶아져 있잖아요, 야채. 야채에 묻혀서 고기 맛을 못 느낄까봐 걱정하실 필요가 없네요. 그리고 적당히 간이 돼 있어요. 쌈장이나 뭐 아무것도 안 찍어도 콩나물에 양념을 해놓으신 걸 같이 볶았더니 김치도 있고 간이 돼 있어요, 고기. 이게 고기를 한참 먹다가 약간 좀 리프레시를 해야 된다 싶을 때 이렇게 마늘 하나 딱 먹어주고 리프레시하기엔 너무 강한 거 아니에요, 마늘? 야채를 좀 적게 해서 고기 본연의 맛이 어떤지. 이 겉에가 바삭하게 익히셨는데 여기에 또 이제 그 양념되어 있는 김치하고 콩나물이랑 같이 버무려가지고 겉에 싹 양념이 묻어나니까 간을 다 해서 고기를 먹게 되는 거죠. PD
피디님들 맛 엄청 궁금하죠? 바베큐 가서 구워 먹는 그런 고기 맛이랑 또 달라요. 희한하게. 그리고 많이 구워보셔가지고 적당히 고기를 완전히 익힌 다음에 야채는 엄청 프레시하게 살짝만 확 버무려서 내놓으셔서 그래서 콩나물은 아삭아삭하고 그러네요. 부추 맛이랑 콩나물 맛이랑 다 살아있고 고기는 완전 익혔고. 자, 얘 보세요. 우리가 흔히 음식점에서 말하는 이 오겹살인 거예요. 껍질. 마지막에 다 먹고 난 다음에 이 껍질의 쫀득쫀득함까지 느껴보실 수 있습니다. 아우, 사장님, 고기 잘 구우시네요. 근데 이렇게 큰 철판이 5개나 있고 심지어 저 안에 네모나게 생긴 철판도 있어요. 여기가 본점이고요. 맞아. 저희가 주차한 곳은 네. 이관도 있잖아요. 한 발만 더 가면 쌈을 따로 싸먹을 필요가 없어요, 사실. 그러니까 여기 다 야채가 있어가지고. 네. 김치도 참 맛있게 볶아야겠다. 아까 그 고기 기름이 김치를 맛있게 하는 비결이었던 거죠. 부추 더 익기 전에 빨리 먹어줘야 될 것 같은. 짜란. 지금 목살이었나 본데 목살도 별로 뻑뻑하지 않은데요? 되게 잘 익은 김치 너무 맛있어요, 지금. 나 이 중간중간 먹는 마늘 너무 마음에 들어요. 마늘 진짜 어떻게 이렇게 야채를 많이 넣어주셨지? 되게 신의 한 수인 것 같아요. 아니 이걸 다 먹었어요? 그러니까. 누가 먹은 거예요? 먹느라고 국수시키는 걸 깜빡했네요. 너무 정신없이 먹었네. 야채랑 곁들여 먹으니까 국수랑 곁들여야 되겠다 생각을 못 한 것 같아요. 아, 전 요새 막 이렇게 아하. 볶아주는 줄 알았어요. 저희 막 이거 열심히 신경 썼는데. 동일하게 여기도 네. 야채가 듬뿍 들어가 있어요. 다르지 않습니다. 같은 양념이에요. 근데 좀 더 세게. 더 세게. 밥을. 네. 고기만 먹고 가면 아쉬워요, 한국 사람들은. 볶음밥이든 국수든 2차, 3차를 가야 이제 다 끝난 것 같아. 잔치국수에 호박이 아니고 여기 부추예요? 부추를. 어차피 재료 사시니까 여기도 활용하시나 보다. 네. 또 들어가는 거 봐요. 볶음밥 먹거든. 아, 좋다, 따뜻해서. 근데 희한하네요. 이것도 간이 좀 세요. 많은 분들이 좋아하시는 간에 맞추시느라 그러셨는지 고기는 좀 심심하게 먹을 수 있고 볶음밥하고 잔치국수는 간이 조금 더 센 것 같아요. 끝나고 나면 먹었다. 다 먹었다. 느낌에 다 확 나게. 이 유튜브하고 TV에서 소개하면서 엄청 핫해진 곳에 저희가 와왔습니다. 길게 하실 줄 알고 열심히 하고 아니에요. 있었는데 되게 어려울 줄 알았는데 네, 생각보다 쉽게 먹을 수 있었고 대기도 없었고 평일에 오니까 저희는 너무 좋게 이색적인 공간에 왔던 것 같아요. 네. 고기 좋아하는 저희 딸내미랑 친구들이랑 단체로 한번 여기를 꽉 메워봐야 되겠구나 하는 욕심이 생기네. 다른 분위기의 고깃집에서 고기를 한번 먹어보고 싶다면 방문해도 좋을 만한 곳이었습니다. 그리고 평일 낮에 오시는 게 현명한 선택이겠구나. 맛있게 잘 먹었습니다. 다음 영상에서 뵙겠습니다. 구독, 좋아요, 알림 설정 꼭 부탁드려요.